హాయ్ అండి. బట్టల లిక్విడ్ అండి. మీషోలో ఆర్డర్ పెట్టానండి. 5 లీటర్స్కి 5 లీటర్స్ ఫ్రీ అండి. చూద్దామా ఓపెన్ చేసి. ఫ్రెండ్స్, మీషోలో ఆర్డర్ పెట్టాను. 5 లీటర్స్కి 5 లీటర్స్ ఫ్రీ అండి. ఇగో ఓపెన్ చేస్తాను, చూద్దాం. మీకు కూడా నచ్చితే ఆర్డర్ పెట్టుకోండి ఫ్రెండ్స్. బట్టలు మురికైతే సూపర్గా పోద్ది ఫ్రెండ్స్. ఆల్రెడీ నేను ఆర్డర్ పెట్టానండి. ఇది సెకండ్ ట్రిప్ ఆర్డరు. ఇదిగో ఫ్రెండ్స్, ఇది లాండ్రీ డిటర్జెంట్ అండి. 5 లీటర్స్కి 5 లీటర్స్ ఫ్రీ అండి. చూడండి, 1+1 ఆఫర్ అండి. చూసారా ఫ్రెండ్స్, 1+1 ఆఫర్ అండి. బాగుంటుంది. ఫ్రంట్ లోడ్ కానీ టాప్ లోడ్ కానీ ఏ మిషన్లో అయినా వాడచ్చండి. ఈ లిక్విడ్ వాషింగ్ మిషన్ లిక్విడ్ అండి. నాకైతే చాలా నచ్చింది ఫ్రెండ్స్. మీకు కూడా నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.